안녕하세요. 코골이에 대해서 발표할 2학년 8반 32번 이창민입니다. 제가 코골이에 대해서 발표한 이유는 수업 시간마다 들려오는 코골이 소리 때문에 코골이 소리의 원인과 치료법, 예방법을 알려드리려고 준비했습니다. 우선 코를 고르는 이유에 대해 설명드리겠습니다. 사람이 엎드려서 잠을 자게 되면 이 물령 입천장 근육이 느슨해져서 기도를 막게 됩니다. 기도를 좁히게 됩니다. 이 좁아진 기도로 공기가 들어가면서 울리게 되어 코골이 소리가 나는 것입니다. 체중이 많이 나가는 사람은 코골이 소리가 좀 더 잘 납니다. 그 이유는 이 기도가 좀 좁아서 코골이 소리가 잘 나게 되는 겁니다. 그리고 피곤한 사람일수록 근육이 더 느슨해지기 때문에 코골이 소리가 더 잘 납니다. 수면 무호흡은 코골이 때문에 생겨나는 병인데요. 잠을 자면서 숨을 제대로 쉬지 못하는 것입니다. 수면 무호흡은 수면 부족을 일으키고 치매, 노화, 우울증 등을 일으킵니다. 먼저 치료법에 대해 알기 전에 AHI와 RDI에 대해서 알아야 됩니다. AHI는 무호흡, 저호흡을 표현한 수치고요. RDI는 무호흡, 각성을 표현한 수치인데 둘의 차이점은 각성 시간뿐이고 이학적으로 병의 심각성을 나타내는데 동일하게 사용됩니다. 그리고 이 수치가 0에서 5 사이면 정상, 5에서 15 사이면 경증, 15에서 30 사이면 중증도, 30 이상은 중증이라고 합니다. 코골이의 치료법은 제가 소개해드릴 건 3가지인데요. UPPP와 기도 확장 수술은 수술로 하는 것이고 양압기 치료는 비수술적 치료입니다. 우선 UPPP는 코골이의 원인이 되는 기도 폐쇄 부위를 넓혀주는 수술인데 이 수술은 치료율이 약 40에서 80%밖에 안 되는데 그 이유로는 이 사람의 이 기도 모양을 고려하지 않고 통일적으로 보아서 수술하기 때문에 그렇게 좋은 수술은 아닙니다. 두 번째로는 기도 확장 수술이 있는데 4가지 입이 보이는 이 4가지 방향으로 기도를 넓혀 정상 기도로 만드는 수술인데 이 5가지로 수술을 할 수 있는데 폐 뒷부분을 성형시켜 기도를 확장하는 설근 성형술, 경국의 전진 인두 성형술, 이설근 전진술, 설골 고정술, 스마일 수술 등이 있습니다. 여기서 스마일 수술이 있는데 아까 본 이 1번 방향은 이설골 전진술이고 2번은 설골 고정술, 3번은 설골 성형술과 스마일 수술이고 4번은 경국의 전진 인두 성형술입니다. 마지막으로 양압기 치료가 있습니다. 양압기 치료는 마스크를 통해 공기를 기도로 떠 수면 중 기도를 일시적으로 확장시키는 치료인데요. 양압기 치료는 중증도 이상의 수술을 원치 않는 환자들에게 추천해드리는 치료법입니다. 양압기 치료의 단점은 주기적인 청소, 소음, 피부 자극염증, 구강 건조 등이 있습니다. 마지막으로 코골이 예방법에는 금연금주, 체중관리, 옆으로 누워서 자기가 있는데요. 금연금주는 담배를 피거나 술을 마시게 되면 입 조직 긴장도가, 입과 목의 조직 긴장도가 떨어져서 더 코를 잘 풀게 되고, 아까 말한 체중관리는 아까 목의 기도에 구멍이 좁아져서 그런 것이고, 옆으로 누워서 자면 혀가 기도를 원래 옆으로 누워서 자면 혀가 기도를 덜 막기 때문에 옆으로 누워서 자는 것도 효과적인 방법입니다. 질문 받겠습니다. 아까 그 수술 4개나 했을 때 네. 기도 확장 수술에서 네. 5가지 있었잖아요. 네. 4가지 있잖아요. 사람들이 뭐를 가져야 되냐? 이거 선택적으로 하는 거여서 사람마다 다 다릅니다.
수업 시간 누구예요? 네? 수업 시간 저 코골이가 피로랑은 관련이 있나요? 피로랑도 관련이 있습니다. 피로하면 근육이 더 느슨해져서 수술하면 부작용 없어요. 첫 번째 그 수술은 재발할 부작용이 좀 큽니다. 질문 없으시면 마치겠습니다.